నేను లవ్ చేశాను చూడు, నా కర్మ. అనగనగా ఓ దేశవాళీ అబ్బాయి. నేను రైతును అవుతాను సార్, పొలం పనులు చేసుకుంటాను. అనగనగా ఓ హైబ్రిడ్ అమ్మాయి. నేను సాఫ్ట్వేర్ ఇంజనీర్ అవుతాను సార్ అని అనుకున్నది గానే. చీరలు చూపించమా. మనం ఎలాంటి రకాల శారీస్ అమ్ముతామంటే సింథటిక్ క్రేప్ సిల్క్, కుప్పాడం, బనారస్, ఫ్యాన్సీ, షిఫాన్, జార్జెట్, ఆర్గన్జా, పోచంపల్లి, గద్వాలు. ఈ హైబ్రిడ్ ని ఆ దేశవాళీ ఇష్టపడ్డాడు. కన్య కుమారి ఎక్కడికి? ఫ్రెండ్స్ తో కలిసి లండన్ కి వెళ్తున్నాను, వస్తావా? ఏడు రైతునైతే నీకు తాగనా? నేను డిగ్రీ చదువుకున్నాను, ఇలాగే ఏదలు కాసుకోలేదు. అదేంటి అలాగంటావు? ఇంకో మాట చెప్పు. ఇదేమైనా కూరగాయల బేరం ఏట్రా ఇంకో మాట చెప్పడానికి? అసలు నా గురించి నువ్వు పూర్తిగా తెలుసుకోకుండా ఎలా చెప్తున్నావు? నీకు నాకు సెట్ అవుతుంది. ఆహా, డేటింగ్ పిలుస్తున్నావా? డేటింగ్. అవును, మీ కాలంలో డేటింగ్ ఉండేవా? మా కాలంలో డేటింగ్ లేవమ్మా, అంతా బ్యాటింగ్లే. ఫస్ట్ టైం మనసులో ఏదోలా అనిపిస్తుంది. దీన్నే మన ఊర్లో లవ్ అంటారు. ఏటే అలా ఏమంటున్నా? గీత గడ్డంలో చెప్తావేటే అలివే అని సరిగ్గా చెప్పు, ఫీల్ తోటే. ఏమైంది? ఎందుకు దిగిపోయావు? ఏ చంద్రబాబు మీదకి వెళ్ళిపోమంటావా నీకోసం? లేదంటే దూకు చచ్చిపోనా? చెప్పు. రే, పెళ్లి చేసుకుందాం అనుకున్నాం కదా. అవును, చేసుకుందాం అనుకున్నావు. ఇలా అయితే ఎలా రా పెళ్లి చేసుకునేది? ఏమైంది? నేను సిటీకి వెళ్ళాలి, సాఫ్ట్వేర్ ఇంజనీర్ అవ్వాలి. మరి నేను మా ఊరికి వెళ్ళి వ్యవసాయం చేసుకోవాలి. ఏటంటావు? దానికేటంటావు? నువ్వు పక్కన రమ్మని చెప్తున్నా. బరువు మొత్తం చంగులా కలిపేసింది. అంటే ఏంటి, నేను లవ్ చేయలేదంటావా? లవ్ కాదు, మోసం చేసావు. మోసం చేసావన్నా అంటే పళ్ళు రాలిపోతాయి. కొట్టు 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 కొట్టు. సముద్రం అంత కన్యాకుమారి, నేలలాంటి తిరుపతి గారిని తాకిన కథ ఇది. పొలంలో విత్తనం వేసాను అనుకో, అది మొక్కనే పుడుతుంది, లేదని సచ్చనే చచ్చిపోద్ది. ఈ లవ్లోనే ఎటు తేలదు. ఇదిగో రేపు మన ఇద్దరి జీవితాలు మారిపోయే రోజు.